기관지 확장증은 기관지가 감염이나 기도폐쇄, 숙주방어 기전의 손상과 같은 심한 호흡기계 염증으로 본래의 상태로 돌아갈 수 없을 정도로 심한 손상을 입어 영구적으로 탄력을 잃고 늘어나 확장됨으로써 객단 배출 기능이 저하된 상태의 질환으로 점액성 및 화농성 가래를 특징으로 하는 만성 기관지염입니다. 20여 년 고생하고 계시는 기관지 확장증으로 인한 가래, 기침, 전신쇠약감을 기관지 확장 시소탕으로 가래는 줄어들고 기침은 없어지며 피로감이 좋아지시고 있습니다.